잘 잤어? 제일 잘 잤어?
봅시다. 배추 어때요? 응? 배추 어때? 우리 직접 심은 건데. 맛있다. 비슷하게 됐지? 맛있네. 배추 다네. 배추 달아. 엄마, 단 거 짜는 거 봐. 이쁘지? 네가 네, 잘랐죠? 배추 따라서 넣고 먹어야지. 와. 밥. 이거 뭐야? 면 잘 삶았네, 엄마. 엄마 맥주 한잔 하실 거야? 째깔로 내가 째깔컵에 넣었다 이거. 아니야, 나는 그냥 캔으로 먹을 거예요. 엄마 얼마나 드실 거야? 됐어. 이거밖에 안 드신다고? 너 먹어야지. 아이고. 자, 이 정도 드셔. 짱하자. 건강을 위하여. 우야야. 국물 하나 먹읍시다. 간도 안 보고 막 그냥 참 했거든. 맛있다. 간도 안 보고 해서. 맛있다. 아까 우리 처음 먹었는데. 야, 양파 다네. 그죠? 유튜브라고 응? 유튜브라고 8월. 오빠만 생각한다고. 고기 먹어봤어요? 오늘 가끔 오징어랑. 엄마는 해산물 많이 안 들어갔죠? 밑에 깔려 있어가지고 됐어. 엄마 거 먼저 퍼서 홍합이랑 이거 드셔보세요. 여기 해물 모음 그게 있더라고요. 엄마 이거 삼겹살이에요, 고기. 맛있다 야. 먹을만 하네, 그죠? 맛있어. 짜장면집보다 못하지만 그래도. 짜장면 맛있어. 그래? 근데 재료는 좋은 것만 다 들어갔어. 달다. 구수한 거 먹어. 예, 드셔. 많이 넣었는데? 많다. 먹을만 하죠? 먹을 만하다. 맛있어. 내가 짜장도 하고 이제 짬뽕도 했는데 다음에 뭐 할까 엄마? 응? 짜장도 내가 한번 해보고 짬뽕도 한번 해봤단 말이야? 다음 메뉴는 뭘까? 다음에 올 때 옛날 통닭 할 거야, 애들이랑 오면. 엄마 뭐 먹고 싶어요? 엄마는 이런 거 먹고 싶어. 짬뽕? 짬뽕 같은 거. 면. 마트에 중화면이 없어가지고 인터넷 주문해야 될까 봐. 이 칼국수밖에 없어. 중화면이 없어. 중화면 어떤 있는 거야? 짠. 아들 덕분에 아주 호강하네. 좋다. 이거지 시골 오면 엄마, 그지?